มื้อนี้สิพามาจอบเบิ่งวิธีแหนมเนืองสาขาหัวรถไฟจ้า มาฮอดหน้าร้าน ก่อนสิเข้าไป ก็พาลูกชายหล่าล้างมือสาก่อน เข้ามาข้างในแอร์เย็นจ้อยจ้อย เมนูเพิ่นก็หลายคักจนเลือกบ่ถูก พ่อกับลูกก็พากันส่องเบิ่งเมนูสิสั่งหยังดีน้อ ปากหม้อก็อยาก แหนมเนืองก็ต้องเอาเนาะ พุ้นน่ะ พนักงานเพิ่นก็ไวคัก เอาแหนมเนืองชุดใหญ่ไฟกระพริบมาเสิร์ฟแล้วจ้า ผักก็สดสดเขียวอื้อลืออยู่ เป็นตากินคำใหญ่ๆ แท้ น้ำสีฟ้าๆ นั่นก็เป็นตาหวานชื่นใจคัก ของกินก็เต็มโต๊ะปานบุญงานกฐินเลยจ้า มีปีกไก่ทอดหอมๆ ปากหม้อยวนก็ใส่แน่นคัก ข้าวผัดก็จัดเต็มมาเลย เบิ่งเอาเด้อจ้า ทีเด็ดมันอยู่หม่องน้ำจิ้มนี่ละ ตักถั่วลงไป ใส่พริกคลุกเคล้าให้มันเข้ากันจั่งซี้ น้ำจิ้มเข้มข้นนัวลึกถูกใจคัก บัดนี้มาเบิ่งพ่อเพิ่นเฮ็ดคำใหญ่ๆ ให้ลูกชายเพิ่นเบิ่ง ห่อแล้วก็เอาเข้าปากซั้นตั่ว ม้วนผักกินคำบักใหญ่ ลูกชายก็เฮ็ดหน้าสงสัย จนพ่อเพิ่นสิกินเบิดก่อนลูกชายแล้ว อิ่มจนพุงสวดจุนพุนปันชูชก ผู้ใดอยากพาลูกพาหลานมากินก็จัดเลยเด้อ ร้านนี้อีแม่คอนเฟิร์มว่านัวอีหลีจ้า วิธีแหนมเนืองสาขาหัวรถไฟ เปิด 10 โมงฮอด 3 ทุ่มของทุกมื้อ ฝากกดติดตาม กดไลค์ กดหัวใจให้คือเก่าเด้อพี่น้อง